뻐루가 망고 옆에 붙었어. 뻐루가 망고 옆에 붙었어. 망고가 지금 얼음이 됐어? 아버지 꼭 거기서 입어야 돼? 나 지금 여기는 찍고 있는데. 여보 이쪽으로 와. 동영상 찍고 있어. 응? 나 지금 엄마 머리가 여기로 올라왔어. 응 그러네. 그러니까 아버지가 그 중요한 순간에 지금 옷 입고 여기서 다시 찍어 그냥. 아까 그건 지우고. 망고 이쁜지? 아 예뻐. 망고 아 예뻐.